నకిలీ యాపిల్ ప్రొడక్ట్స్ విక్రయిస్తున్న వ్యక్తులను సెంట్రల్ జోన్ టాస్క్ ఫోర్స్ పోలీసులు అరెస్ట్ చేశారు. వారి వద్ద నుండి విలువ చేసే యాపిల్ ప్రొడక్ట్స్ లను స్వాధీనం చేసుకున్నారు. టాస్క్ ఫోర్స్ డీసీపీ వైవిఎస్ సుధీంద్ర తెలిపిన వివరాల ప్రకారం విశ్వసనీయ సమాచారం మేరకు సెంట్రల్ జోన్ టాస్క్ ఫోర్స్ పొలియాలు అబిడ్స్ లోని జగదీష్ మార్కెట్ లో 4 మొబైల్ షాప్స్ పై దాడి చేశారు. నకిలీ యాపిల్ ప్రొడక్ట్స్ విక్రయిస్తున్న వ్యక్తులను సెంట్రల్ జోన్ టాస్క్ ఫోర్స్ పోలీసులు అరెస్ట్ చేశారు. వారి వద్ద నుండి విలువ చేసే యాపిల్ ప్రొడక్ట్స్ లను స్వాధీనం చేసుకున్నారు. టాస్క్ ఫోర్స్ డీసీపీ వైవిఎస్ సుధీంద్ర తెలిపిన వివరాల ప్రకారం విశ్వసనీయ సమాచారం మేరకు సెంట్రల్ జోన్ టాస్క్ ఫోర్స్ పొలియాలు అబిడ్స్ లోని జగదీష్ మార్కెట్ లో 4 మొబైల్ షాప్స్ పై దాడి చేశారు.